ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ޅެން ކުލާސް. ޅެމެއް ޅެމަކަށް ނުވާނޭ އޮއްޓަރެއް ވަޒަނެއް ނެތީވިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ޅެން ކުލާސް މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމަކާއެކީ މި ހަފްތާވެސް މި ބައްދަލުކޮށްލީ އަސްމާ މޫސާ. މިއަދުގެ ޕްރޮގްރާމްގަވެސް މުދައްރިސް ތިކުދިންނަށް އާ ފިލާވަޅެއް ނަންގަވާ ދެއްވާނެ. އެހެންވީމަ ފުރަތަމަ ހުރިހާ ކުދިންނަށް ވެސް މި އަޑު އިއްވާލަނީ މިދިޔަ ހަފްތާގެ ފިލާވަޅުން ބައެއް. އެހެންމަ ހުރިހާ ކުދިން ވެސް ހަނދާން އާކޮށްލަން މި ފިލާވަޅުން ބައެއް އަޑު އަހާލަމާ. މަގޭ ރަށް ނުލާހިކު މެޗާލޭ ބަލާ، އަގެއް އޮތް އެ ދޮންވެލި ވި ތުނޑިއަށް ބަލާ. ތުނޑިއަށް އެ ތުނޑި އެކަންޏެއްނު ރީތިވީ އެހެންވީމަ. ރަށްވެސް ރީތި. ހުރިހާ ތަނެއް ވެސް. ކޮބާތޯ ފައިހާގެ ރަށަކީ؟ ތިނަދޫ. ތިނަދޫ. ތިނަދޫގަ އޮވޭތަ ތުނޑިއެއް؟ އަޅުގަނޑަކަށް ނޭނގެ. ތިނަދޫ ވަރަށް ހޫނުވާނެ. އެހެން ދޯ. މައްސަލައެއް ނެތް. ދެން ހުރި ބައިތުތައް ކިޔާލަ. ވިލާ މޫދު ސާފޭ، ވަލުން ދޫނިވެސް، ނުލާހިކުމެ ގިނައޭ ރަށަށް ގޮސް ބަލާ. އެހެންވެ ދޫނިވެސް ރީތީތަ ދޫނި ގިނައީތަ؟ ދޫނި ގިނައީ. ގިނައީ ދޯ. ހިނގާ ހިފައިގެން މަސް ކާން. ކުރިއަށް ދެން އޮތް ބައިތު. ރުކާ ދިއްގަޔާ ދިގު ހިރުދުގަސް ވެޔޭ، ރުކާ އެއްވަރަށް ކުރެ ދިވެސް ވޭ ބަލާ. ދެން ކިޔާނެ ކަމެއް ނޭނގެ. ލަޔާން ރަނގަޅުތަ؟ އެންމެ ރީތި ބައިތަކީ ކޮބާ ލަޔާންއަށް؟ ދެވަނަ ބައިތު. ދެވަނަ ބައިތު އަޅެ ކިޔާލަބަ އަދި އެއްފަހަރު. އަޅުގަނޑުތަ ކިޔަންވީ؟ އޮހޮ، ފައިހާތަ ކިޔާނެ. ވިލާ މޫދު ސާފޭ، ވަލުން ދޫނިވެސް. ދެން މައްސަލައެއް ނެތް. މަޚްތޫމްގެ ޅެމުން އެންމެ ރީތިވީ ކޮން ބައިތެއް ފައިހާ؟ ހަނދާނެއް ނެތް ދޯ މިހާރު. ފައިހާ ވަރަށް ސާބަސް އިނގޭ، ހަމަ ވަރަށް ޗާލު، ވަރަށް ހިތްގައިމު އިނގޭ. އެހެން މުދައްރިސް ގަބޫލު ކުރަން މިހާރު މި އަދަދުން ގުނައިން ވެސް ޅެން ހަދަން ތިޔަ ކުދިންނަށް އެނގޭނެ ކަމަށް އިނގޭ. ޅެމެއް އެންމެ ރީތި ވަނީ އޭގަ ލަފުޒުތައް އެކުލެވުނީމަ އިނގޭ. އަބަދުވެސް ބަލަންވާނެ ތިޔަ ކުދިން ބަސްކޮށާރު ރަނގަޅުވޭތޯ އިނގޭ. ތިޔަ ކުދިން ތި ހެދި ޅެމުގަ ލާފައިން އެންމެ ރީތި ލަފުޒަކީ ކޮބާ؟ ލަޔާން. އަނެއް، ކުލުނު. ކުލުނު. ކާކުގެ ޅެމަކުން؟ އަޅުގަނޑުގެ. ވަރަށް ވިސްނައިގެން ލާފަތާ ތިއޮތީ ދޯ؟ ފައިހާގެ ޅެމުގަ ފައިހާ ފާހަގަކޮށްލެވޭނެ އެންމެ ރީތި ޅެމަކީ، މި ލަފުޒަކީ ކޮބާ؟ ޗާލު. ޗާލު ދޯ؟ އަޅުގަނޑަށް ނޭނގެ ހުރިހާ ވަރަށް ބަހެއް ވެސް ރީތި. ކީކޭ؟ ހުރިހާ ބަހެއް ހުރިހާ ލަފުޒެއް ވެސް ރީތި ދޯ؟ މުދައްރިސަށް އެންމެ ރީތީ ދޫނި. އެ ކީއްވެތަ ދޫނި ރީތި ވަނީ؟ އެ ދޫނި އެ ރީތި އެއްޗެއް ވީމަ. ފުރާނައެއް ނެތް ދޫންޏެއް ދޯނީގަ ހުންނާނެ. ކޮން ދޫންޏެއް؟ ލަޔާން. މަޚްތޫމް. ފުރާނައެއް ނެތް ދޫންޏެއް ދިވެހި ދޯނީގަ ހުންނާނެ. ކޮން ދޫންޏެއް؟ ހުންގާނު ދޫނި. ހުންގާނު ދޫނި. ގޭގަ އުޅޭނެ ކާ ކާގެން އުޅޭ ދޫނި. ކޮން ދޫނިތަކެއް؟ ކޮންމެ ގެއެއްގަ އުޅޭނެ ދޫނި. ކޮން ދޫނިތަކެއް؟ ދަރިން. ދަރީންތައް. ވަރަށް ރަނގަޅު. މީހުން ވަރަށް ބޮޑަށް ހަތުރަށް ހަދާ، ވަކި ދުވަސްވަރެއްގެ އެންމެ ގާތް މީހުންނަށް ހަދާ، އެންމެ ބޮޑަށް ލޯބިދޭ ކޮން ދޫނި؟ ދުޝްމަނު. ދުޝްމަނު. އެކަމް ބައެއް ފަހަރު އެކުވެރިންނެއް ނުވި. ރަހުމަތްތެރި. އެހެން ދޫނި ކިހާ ރީތި ލަފުޒެއް ފައިހާ؟ އެހެންވީމަ ތީގަ ދޫނި ރީއްޗޭ. ދީން އެ ލަފުޒު ރީތިތަ؟ ލައްބަ. ސަޤާފަތް. ކޮބާ ސަޤާފަތަކީ؟ ކަލްޗަރ. ކަލްޗަރ. ތީ ކަލްޗަރެއް ހޯދޭތޯ ބަލަން ވާނެ ދޯ؟ އާދަކާދައަކީ ކޮބާ ފައިހާ؟ ގެންގުޅޭ ގޮތްތައް. ގެންގުޅޭ ގޮތްތައް. ފައިހާގެ އާދަކާދައަކީ ނިދުން ރެޔާ ދުވާލު. ރަނގަޅު ވާހަކައެއް. ރަނގަޅު ވާހަކަ. އެހެންތަ؟ އޮހޯ، އޭރެ ކުއްޖާ ނުނިދާނެ. ވަރަށް ފޮތް ކިޔާ ކުއްޖެއް މިހާރު. ޅެން ކިޔުމުގަ ރެޔާ ދުވާލު ވޭތުކުރަނީ ދޯ ފައިހާ؟ ލައްބަ. އެހެންވެ ފައިހާ މިހާރު ޅެން ހަދާ ހިތުން. ތާރީޚު. ކޮބާ އަސްލު ތާރީޚަކީ މަޚްތޫމް؟ ތާރީޚަކީ ކަދުރު. ޑޭޓް ކަދުރު. ތީ ވަރަށް މޮޅު ނަމެއް އިނގޭ. ކަދުރު. ތާރީޚަކީ މި އަހަރުމެންގެ ތާރީޚުގަ ރާއްޖެ ބަދަލުކޮށްލި، އެންމެ ބޮޑަށް ބަދަލުކޮށްލި، އެންމެ ބޮޑު ބަދަލެއް ރާއްޖެއަށް އައި ތާރީޚަކީ ކޮބާ؟ އަހަރު ބުނެދީ. އެންމެ ބޮޑު ބަދަލެއް މިހާތަނަށް. 26. 1965. 65 މިނިވަންކަން ލިބުން. އެއަށްވުރެ ބޮޑު ބަދަލެއް. ކޮން ބަދަލެއް؟ 2007. 2007 ރާއްޖެ އިސްލާމްވި އަހަރު. 1153. ބަރާބަރު މަޚްދޫމް. މަޚްދޫމް މުދައްރިސާ އެ ކުދިންނަށް މެޓާއެއް ދޭ ވަރު ތިބީ އިނގޭ. މަޚްދޫމަށް މޮޅުވީމަ މަޚްދޫމެއްނު މެޓާ ދޭނީ ދޯ ފައިހާ؟ ލައްބަ. ވަރަށް މޮޅު. 1153 އެއީ ވަރަށް ތާރީޚީ އަހަރެއް. ކީއްވެގެން؟ ރާއްޖެ އިސްލާމްވި. ރާއްޖެ އިސްލާމްވި. ވަޠަނިއްޔަތަކީ ކޮބާ ފައިހާ؟ ގައުމިއްޔަތު. ގައުމިއްޔަތު. މައްސަލައެއް ނެތް. ރާއެރުން. މީ ވަރަށް މޮޅު ބަހެއް އިނގޭ، ރާއެރުން. އެ ރުކުން ކޮންމެސް އެއްޗެއް ނަގާ. ރުކުން ކޮންމެ، ރުކުން ފަން ކެނޑުން ދޯ؟ ނޫން، ނޫން، ކޮންމެސް ބޯ އެއްޗެއް އެއީ. ރުކުން ބޯ އެއްޗެއް. ރުކުން ބޯނީ ކޯޗެއް؟ އިލޮއްޓެއް ނުބޯނީ. އެންމެން ދަތްކޮށްޓަ ކޮށްޓާފަ އިލޮށި ބޯއެއްނު. ރާވެރިބެ މައްޗަށް. ރާވެރިބެ. އެން މައްޗަށް އަރާ ކޯޗެއް ބާލަނީ؟ ކާށިން ބާލަނީ. ނޫން، ކޮންމެސް ދިޔާ އެއްޗެއް ނަގާނެ. ދިޔާ އެއްޗެއް ބާ. އެ ކިޔަނީ ކޮން ނަމެއް؟ ރާ. ރާ. ދެން ކީއްވެ ތިހެން ނުބުނީ؟ މައްސަލައެއް ނެތް. ރާއެރުމަކީ ރުކުން ރާ ބޭލުމުގެ މަސައްކަތް ކުރުން. އިނގޭ؟ ފަންގި ވިނުން މީ ދިވެހިންގެ ވަރަށް ބޮޑު މަސައްކަތެއް. މިހާރު މިއޮތީ މި ހަފްތާގެ ފިލާވަޅާ ހަމަޔަށް އާދެވިފަ. މި ހަފްތާގެ ޕްރޮގްރާމްގަ ވެސް ފިލާވަޅު ނަންގަވާ ދެއްވާނީ މުދައްރިސް އާދަމް ޒާހިރު. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ކޮބާ ކުދިންނޭ ހާލު ކިހިނެއް؟ ވަރަށް ރަނގަޅު. ވަރަށް ރަނގަޅު ދޯ؟ ކޮން ކުދިން މިތިބީ މިރޭގެ މި ކުލާހުގެ ބައިވެރިވެގެން؟ އަޅުގަނޑަކީ ނުޒްހާ. ނުޒްހާ. ދެން ކޮން ކުއްޖެއް؟ ރަޒާން. ރަޒާން. ރަޒާނާ ޖެހިގެން؟ އަޅުގަނޑަކީ މަހްތޫމް. ވަރަށް ރަނގަޅު. އެހެން މަޚްތޫމް، ނުޒްހާ އަދި ރަޒާން މިރޭގެ ކުލާހުގަ މި ބައިވެރިވަނީ. މީ ހަމަ އެއްކަލަ ޅެން ކުލާސް އިނގޭ. މި ކޮން ކުލާހެއް؟ ޅެން ކުލާސް. ޅެން ކުލާސް. އެކަމަކު ވަރަށް ހިތާމަޔާއެކު ބުނަން ޖެހެނީ މީ ފަހު ކުލާސް. މި ކުލާހުގެ އެންމެ ފަހުގަޑި މި އިނގޭ. ލައްބަ. ތިޔަ ކުދިންނަށް ހާދަ މައުލޫމާތެއް ދެވިއްޖެ. ހަނދާން އެބަހުރިތަ އެކި މައުލޫމާތު އަޅެ ހިތަށް ވައްދާލަބެ. އަޅުގަނޑު ހަނދާން އެބަހުރި މުދައްރިސް ކިޔާދެއްވި ވަޒަންތައް. ވަޒަންތައް. ތީ ވަރަށް ރަނގަޅު ވަރެއް އިނގޭ. ވަޒަންތައް ކެނޑޭގެން ދާނެ، ބައިބައިވެގެން ދާނެ. އެޔަށް ކިޔަނީ ކޯޗަކަށް ކެނޑުމެއް؟ ތާލަށް ކެނޑުން. ތާލަށް ކެނޑުން. ވަރަށް ރަނގަޅު. މިސާލަކަށް ކޮންފަދަ ނަސީބެއްތޯ އެ ބައިތުގެ ތާލަށް ކަނޑާނީ ކިހިނެއް މަޚްތޫމް؟ އަޅެ ކިޔާލަބެ ވަޒަނަށް ކަނޑާ. ރަޒާން ކިޔާލަބެ. ކޮންފަދަ ނަސީބެއްތޯ އެ. ބަރާބަރު، މައްސަލައެއް ނެތް. ދެން ހެޔޮ އިނގޭ. އެހެންވީމަ އެއީ ތާލަށް ކެނޑުން. މި ޅެން ހަދަން ދަސްކުރަންޏާ ވަރަށް ބޮޑަށް މުހިއްމު ކަމެއް އެއީ ތާލަށް ކެނޑުން. މިހާރު ތިކުދިން އެނގޭނެ ދޯ ޅެން ހަދާލަން؟ ލައްބަ. އެނގިދާނެތާ. މިރޭގެ މި ކުލާހުގަ ލިބޭ ހުސް ވަގުތުތަކަށް ބަލާފަ ކޮންމެ ކުއްޖަކުވެސް ޖެހޭނެ ޅެމެއް ހަދާދޭން އިނގޭ. ލައްބަ. މި ނުޒުހާ ހަދާދޭނެ މައުލޫއެއް ވިސްނާލަން ހުރޭ އިނގޭ. ރަޒާން ހަދަން ޖެހިއްޖެ ކޮން މައުލޫއަކަށް ހަދާނީ ޅެމެއް؟ ގައުމާ ބެހޭ ގޮތުން. ގައުމާ ބެހޭ ގޮތުން. ވަރަށް ރަނގަޅު. ސުރުޚީއެއް ޖަހާލައްޗޭ ރީތި އިނގޭ. ލައްބަ. މަޚްތޫމް ހަދާނީ ކޮން މައުލޫއަކަށް؟ މައުލޫ ހިނގާ ކަނޑައަޅަމާ މިހާރު. ލައްބަ. އަޅުގަނޑު ހަދާނީ އެންމެ ދެކެން ބޭނުންވާ ހުވަފެނާ ބެހޭ ގޮތުން. އެންމެ ދެކެން ބޭނުންވާ ހުވަފެން. މައްސަލައެއް ނެތް، ތިވެސް މޮޅު ގޮތެއް. ނުޒުހާ ހަދާނީ ކޮން މައުލޫއަކަށް ޅެމެއް؟ މަގުމަތީގެ ބިރާ ބެހޭ. ގައުމާ ބެހޭ ގޮތުން ޅެން ހަދަންޏާ ވިސްނާން ޖެހޭނެ ގައުމަށް ހުރި ނިޢުމަތްތަކާ މިކަހަލަ ވާހަކަތައް. މިސާލަކަށް ގައުމަށް އެންމެ ބޮޑު ނިޢުމަތަކީ އަމިއްލަ ބަހެއް ލިބިފާވުން. ދެން އެއް ދީނެއް އޮތުން ދޯ. ދެން އެއަށްފަހުގަ ރީތިކަން މި ގައުމަށް ބަލަންޏާ. ދެން މަޚްތޫމް ބުނީ ކޮން މައުލޫއެކޭ؟ ހުވަފެނެއް. ހުވަފެނެއްގަ. ހުވަފެނެއްގަ މަޚްތޫމަށް ދެވިދާނެ އުދުހިގެން ވެސް ތަނަކަށް އިނގޭ. ވިލާތަކުގެ ހިނގާލާފަ، ވިލާތަކުގަ އަނގަޖަހައިން ފެން ބޮއެފަ ދޯ. ކޮންކަހަލަ ވިލަޔަކުން ފެން ލިބޭނީ؟ ވާރޭ ވިލާ. ވާރޭ ވިލާ ދޯ މީހުން ކިޔަނީ. މިއަދުގެ އޮންނާނެ އިނގޭ ރީތި ޅެމެއް. ހިނގާ މިހިސާބުން އަޑުއަހާލަމާ ރީތި ޅެން ދޯ. ލައްބަ. ރީތި ޅެމެއް. ދެން އެއަށްފަހު މިއަދުވެސް އޮންނާނެ މަސައްކަތެއް. އާ ފިލާވަޅެއް މިއަދުވެސް ދޭނަމޭ. ފަހު ފިލާވަޅަކަށް ވިޔަސް. ދެން އެއަށްފަހުގަ އޮންނާނެ ތިޔަ ކުދިން ޅެން ހެދުން. މިހިސާބުން ފެށިގެން ޅެން ހަދަމުން ދައްޗޭ އިނގޭ ވަގުތުކޮޅު ލިބޭއިރަށް. ލައްބަ. ރަނގަޅު. އެކުއްޖަކު ބޭނުން ވަޒަނަކަށް ހަދާނީ އިނގޭ. މުދައްރިސަށް ރަނގަޅީ ތިން ކުދިން ވާހަކަ ދައްކާލަން އެކި ވަޒަނަށް ހެދިޔަ. އެހެން މިހިސާބުން މިގެނެސްދިނީ ރީތި ޅެން އިނގޭ. މިއަދު ހޮވާފައިވަނީ އައްޝައިޚް އިބްރާހިމް އަޙްމަދު ހައްދަވާފަވާ ހިތްފަސޭހަ ބަގީޗާ އިނގޭ. ކޮބާ ހިތްފަސޭހަ ބަގީޗާއަކީ؟ ވަރަށް ފަސޭހަ. ހިތްފަސޭހަ ކިޔަނީ ފަސޭހަވުމެއް ނޫން. ހިތްފަސޭހައަކީ ކޮބާ؟ ހިތަށް ހިތްހަމަޖެހުން ލިބުން. ހިތަށް ހަމަޖެހުމެއް؟ ހިތަށް ހިތްހަމަޖެހުން. ހިތަށް ހިތްހަމަޖެހުން ގެނެސްދޭ ބަލާލަން ރީތި ދޯ؟ ލައްބަ. ވައި ސާފު ބަގީޗާ، މާފޮޅޭ ބަގީޗާ ދޯ؟ މަޚްތޫމް. އަދި ވަރަށް އަމާން. އަމާން ވާން ޖެހޭނެ. އެތާނގަ ނަގުލަންދާށި އެއްޗިހި އުޅެގެން ނުވާނެ އެހާ ގިނަ. އުޅުނަސް އަހަރުމެން އިށީނދެ ހަދާ ގޮނޑިތަކުގަ ނޫޅެންޏާ އަމާންވީތާ ދޯ؟ ލައްބަ. މިހިސާބުން ރީތި ޅެން އިނގޭ. ހިތްފަސޭހަ ބަގީޗާ. ގުދުރަތުގެ ރީތި މަނާޒިރޭ ހަފަރާތުގާ ފެވިގެން ވަނީ. ގުދުރަތުގެ ކުޅަދުންވަންތަކަން މުޅި ކާއިނާތުން ފެންނަނީ. ނޫކަނޑުގެ ސަތުހުމަތީ ރިވެތި ފެހި ސުންދުސީ ވިނަކޮޅުތަކެއް. ނޫ ކަނޑު ތެރޭގާ އިންޑިޔާ ދިވެހިންގެ ނަން ވިދުވާލަނީ. ފެހި ފެހި ޅަނދޮޅު ކުރިތައް ފަޅާ، މަލަ ފެހި ދިވެހި ރުއްގަސްތަކާ، ފެހި ކަން އިތުރު ހޯދާ ދެމުން، ތާޒާވެ ހެދިގެން ފޯދެނީ. އަލި ސާފުވީ ބިއްލޫރި ފަދަ، ހުދު ފަޅުތަކާ ނޫ ވިލުތަކުން، އަލިކަން ދިވެހި ޖައްވުގެ ތެރޭގާ ފަތުރުވާލާފައިވަނީ. ރިހި ދޯދިތައް ހަނދުވަރުގެ އެޅިލީމާ ރިވެތިވީ ލޮނުގަނޑަށް. ރިހި ސާލުތައް މޫދާ ފަޅާ ވިލުގާ އަލުން ފަތުރާލަނީ. ފިނި ފެންމަލާ ސޯސަންމަލާ އޯކިޑު ކަރަންކާ މާތަކާ، ފިނި ކަން ހިތަށް ލިބިދޭ ގޮތުން ގުލްޝަންތަކުން ފޮޅި ފަރިވަނީ. މިނިވަންކަމާއެކުގާ ގުރާ މުނިޔާތަކާ މައިނާތަކާ، ހިނިތުންވެގެން އެއް ހިތްވެގެން ގުލްޝަން ތެރޭގާ އުދުހެނީ. ފިނި ފިނި ނަސީމީ ރޯޅިތައް މާ ތަކުގެ ވަސް ފަތުރާދެމުން، މިނިވަން ދިވެހި ގައުމުގެ ތެރޭ ފިނިކަން އިތުރު ކޮށްލާދެނީ. މަހްމަލުގެ ދާނެއް ފަދަ މި ރީތިވި ހިތްފަސޭހަ ވެށީތެރޭ، އަހުވަންތަކަން ދިރިދާނެހެން އެންމެން އުފާކުރަމުންދަނީ. ދުނިޔޭގެ ޖަންނަތަކީ މިއޭ، ރީތީގެ އެއްވަނައީ މިއޭ، ދުނިޔޭގެ އެއްވެސް ތާކުގާ ދީބެއް މިފަދަ ނުމެ ހިމެނެނީ. އައްދެ، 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 ނުވެސް ބުނަނީސް ތި އަތްތަބަޑި ޖެހީ މާ ރީތީތަ ޅެން؟ ލައްބަ. ލައްބަ. މީގަ މިހާރު ކިޔާލީމަ އަޑު އިވޭ ގޮތުގެ ހިތްފަސޭހަ މީގަ މި ބުނާ ބަގީޗާއަކީ ކޮބާ؟ އަނެއް ސުވަރުގެ. ނޫން. ސުވަރުގެ ފަދަ ދިވެހި ރާއްޖެ. ސުވަރުގެ ފަދަ ދިވެހިރާއްޖެ ދެ މީހުން ކިޔާ އުޅެނީ ދޯ؟ ދެން ދިވެހިރާއްޖެ ސުވަރުގެއާ އެއްފަދައެއް ނުކުރެވޭނެ ދޯ؟ އެކަމް މި ބަގީޗާގަ މި ފޮޅުނީ ކޮން މާތަކެއް؟ ސޯސަން މަލާ. ސޯސަން މަލާ. އޯކިޑް މަލާ. އޯކިޑް މަލާ. ކަރަންކާ. ކަރަންކާ. އޭގެ މާނައަކީ ހަގީގަތުގަ ކޮބާ ހީވާ ގޮތުން؟ އަންހެން ކުދިން. ނޫން. ސާ ބުނި ކުރެންދޫގަ. އާ، އެ ދެން މާމަލުން އެގޮތަށް މާނަ ކުރެވޭނެ. މީ ރާއްޖޭގެ ޅެންވެރިން އުފެދުނު ވާހަކައެއް. އޯކިޑް މާ، އަމީން ދީދީ އުފެދުނު، ޑޭޒީ މާ އުފެދުނު، މާތައް އުފެދުނު ވާހަކަ. ދޯ؟ އެއީ. ލައްބަ. ދެން އަދި ވަރަށް ރީތިކޮށް ބުނީ ރިހި ދޯދިތައް ހަނދުވަރުގެ އެޅިލީމަ. ދެން މީ މި ލިބުނީ މައިގަނޑު ގޮތުގަ މި ފިނި ނަސީމީ ރޯޅިއަކީ މި ޅެންވެރިން އުފެދި އައިސް ޅެންވެރި ހަޔާތެއް އުފެދިގެން މުޅި ގައުމުގަ ޅެންވެރި ބަގީޗާއެއް އައި ވާހަކަ. އެއީ، ލައްބަ. އެއީ މި ބުނާ ވާހަކައަކީ. އިނގޭ، މި ވަރަށް ރީތިކޮށް ގެނެސްވަނީ މި އިބްރާހިމް މުޙައްމަދު ހައްދަވާފައި ވަނީ. ދެން ޅެން ކިޔާދިނީ ކޮން ކުއްޖެއް؟ އިބާނަތު. އިބާނަތު. އިބާނަތު ކިޔާދީފައި ވެސް ރަނގަޅު ދޯ؟ ލައްބަ. އެބައޮތްތަ މައްސަލައެއް؟ ނޫ. ވަރަށް ފުރިހަމަ. ވަރަށް ރީތި. އެހެން މުދައްރިސް ގަބޫލު ކުރަނީ މަގާމުސް މި ކުލާހުން ވަރަށް ގިނަ ކުދިން އުފެދިއްޖެ ޅެންވެރި. މީވެސް އާ ބަގީޗާއެއް ދޯ؟ ލައްބަ. މި ބަގީޗާގަ ކޮން ނަންތަކެއް ބާ ކިޔާނީ؟ މާމަލުގެ ނަން ކިޔަން ޖެހޭނު ޅެން ހަދަން އެނގުނީމަ. ދޯ؟ ނުފޮޅޭމާ، ނެތްމާ. ދޯ؟ ރަނގަޅެއްނު، ކުލަ ނެތްމާ. މި ދެންމެ އިވުނު ޅެމުން ވަރަށް ރީއްޗަށް ފާހަގަކުރެވިއްޖެ އެއްފަދަ ކުރުންތަކަކާ، ދެން ބަގީޗާ ތެރެއިން ފެނުނު ޚިޔާލާ، މިއަދުގެ ފިލާވަޅަކީ ކުރީދުވަހުގެ ފިލާވަޅުގަވެސް ބުނެދިން ކަހަލަ އެއް ވާހަކައެއް. ޅެމެއް މޮޅުވާނީ އެކެއް ކޮންކަމެއް ފުރިހަމަވެގެން ރަޒާން؟ ޅެމުގެ ބަސްކޮށާރު. ބަސްކޮށާރު، ވަރަށް ރީތި ބަސްކޮށާރެއް އޮންނަންވާނެ. އެހެންނޫނީކާ ހަގީގަތުގަ ބަސްކޮށާރު ރަނގަޅަކަށް ނުވާނެ. ބަސްކޮށާރެއް ނެތީވިޔާ ޅެން ކިތަންމެ މޮޅު ޚިޔާލެއް ހުއްޓަސް ރީއްޗެއް ނުވާނެ. މިސާލަކަށް، ތަންކޮޅެއް ކުރީ ދުވަހެއްގަ ހަމަ މީގެ ފިލާވަޅެއްގަ މުދައްރިސް ހުށަހަޅާދިނިން ވަތޮން އެދޭ ގޮތަށް ދަމާހޭ ހެޔޮ ހިތުން މި ޖާނުދޭން. މީގަ ބަސްކޮށާރެއް ތިޔަ ކުދިންނަށް ފާހަގަ ކުރެވުނުތަ؟ މިސާލަކަށް މުދައްރިސް މި ކިޔަނީ އަދަބީ އުލޫމުގެ ގުލްޝަނު ފޮނުވާ ޝަޒާތައް ފެތުރިގެންދަނީ. ކޮބާ ޝަޒާއެކޭ މި ކިޔާ؟ ޅެން. ޝަޒާއަކީ އަހަރުމެންނަށް އެއިން ކޮންމެވެސް ކަހަލަ އަސަރެއް އުފައްދާ ދެންޏާ އެއީ ޝަޒާއެއް. ދެން ގިނަ ފަހަރު އަނިޔާއެއް ދެންޏާ ޝަޒާއެއް މީހުން ކިޔަނީ. އިނގޭ؟ މަދަނިއްޔަތާ ތަހުޒީބަށޭ ކުރިއެރުމަކާ ލިބިގެން ދަނީ. މި މަދަނިއްޔަތަކީ ކޮބާ؟ މުދާވެރިކަން. ވަރަށް ރަނގަޅު. އެކަހަލަ މާނައެއް މި ނެގެނީ. މިހާރު މަދަނިއްޔަތަކީ އެތަނެއްގެ އަމާންކަމާ، ސުލްހަވެރިކަމާ، މުދާވެރިކަމާ، ފުދުންތެރިކަމާ، މި ހުރިހާ އެއްޗެއް އެކުލެވިގެން ދާ އެއްޗެއް. ހަމަ މީގަ އެބައޮވޭ ކެތްތެރިކަމޭ، ކެތްތެރިކަމޭ، ހިލަ ހިތްތަކުގެ ވަރުގަދަ ކަމޭ. ކޮންމިތާ ހިލަ ހިތްތަކަކީ؟ އެއީ އެއްވެސް އަސަރެއް ނުކުރޭ. އަސަރެއް، ހިތާމައެއް ނޫފެދޭ ގައުމަށް ކޮންމެ ކަމެއް ވިޔަސް އަޅާނުލެވޭ މީހުން ދޯ؟ ލައްބަ. ހަމަ އެގޮތަށް މި ޅެންޅެމުގަ ހުންނާނެ ވަރަށް ރަނގަޅު މޮޅު ލަފުޒުތައް ލާފަ. އެހެން ވެއްޖެ އެއީ ޚިޔާލުގެ މި ބަސްކޮށާރުގެ ތަނަވަސްކަން. ލައްބަ. ދެވަނައަށް މޮޅުވާނީ ކޮން ކަމެއް އޮވެގެން؟ މި ތާލަ ކެނޑިފަ. ތާލަ ކެނޑިފަ. މިސާލަކަށް ބައެއް ޅެންތައް ހުންނާނެ ނުކެނޑި ދޯ؟ ދެން ތާލަ ކެނޑޭއިރު އެންމެ ބޮޑަށް ރަނގަޅީ ބަސް ބުރި ނުކޮށް. މިސާލަކަށް ކޮންފަދަ ނަސީބެއްތޯއޭ މީ. މި ވަރަށް މޮޅު ޅެމެއް. އެހެންނަމަވެސް މިތާ ތާލަން އެ ކެނޑީ އެހެން ގޮތަކަށް އެ ލަފުޒު ގެނެވެން ނެތިގެން. އެފަދަ ހާލަތެއް ނެތީވިޔާ ބޮޑަށް ރަނގަޅީ ހަމަ ލަފުޒު ބުރި ނުކޮށް ތާލަ ކެނޑިޔާ. ޔޫސުފް މުޙައްމަދު ވިދާޅުވެފަ އޮންނާނެ މި ޅެންވެރިއެއްގެ ގޮތުން، މުދައްރިސެއްގެ ގޮތުން ވިދާޅުވެފަ އޮންނާނެ ކުދިން ގާތުގަ ހަތަރު ތާލަ ކެނޑޭ ފޮޅުވަތުގަ ދެވަނަ ތާލަ ކެނޑޭ ތަނުގަ ލަފުޒު ބުރި ނުކުރައްޗޭ. މިހާރު މިތާނގަ މިދަނީ ފުރަތަމަ ތާލަ ކެނޑޭތާ. އެއީ މައްސަލައެއް ނެތްތާ. އެކަމް ރަނގަޅީ އެތަންތަން ވެސް ރީއްޗަށް ވަކިވުން. ތިންވަނައަށް ކޮންކަމެއް ޅެމުގަ ފުރިހަމަ ވާން ވާނެ؟ ކާފިޔާ ބަޑުވެން އެއްވައްތަރުވުން. އެއްވައްތަރުވާން އެ އޮންނަން ޖެހޭ އުސޫލުން ދޯ؟ މިހާރު ވިސްނާލައްޗޭ ތިޔަކުދިން ހަ ބައިތުގެ ޅެމެއް ހެދިއްޔޯ. ފުރަތަމަ ބައިތުގަ މިއޮތީ ޖެ، ޖެ. ދެވަނަ ބައިތުގަ އޮންނަން ޖެހޭނެތަ ޖެ، ޖެ؟ ނޯ. ނުޖެހޭނެ. ނުޖެހޭނެ. އެކަމު ދެވަނަ ބައިތުގަ ވެސް މި ކޮން ފޮޅުވަތެއްގެ ޖެ އޮންނަން ޖެހެނީ؟ ފުރަތަމަ. ނޫން، ދެވަނަ ފޮޅުވަތުގަ. ދެވަނަ ފޮޅުވަތުގަ އޮންނަން ޖެހޭނެ ޖޭ. މާނައަކީ ޞަދުރާ ޢަޖުޒުގެ ތެރެއިން ޢަޖުޒުގަ އޮންނަން ޖެހޭނެ. ބައެއް ބޭފުޅުން އެކަމު ޅެން ހަދާފަ އެބަ ހުރޭ ކޮންމެ ބައިތެއްގަ ކާފިޔާ އެއްގޮތްކޮށްފަ. އިނގޭ؟ ކޮންމެ ބައިތެއްގަ ކީއްކޮށްފަ؟ ކާފިޔާ އެއްގޮތް. ރަނގަޅު. ދެން ކޮންމެ ގޮތަކަށް މީ ކާފިޔާ ކޮންމެ ގޮތަކަށް ހަދައިގެން ޅެން ހެދިޔަސް ކޮންމެ ބައިތެއްގަ ބަނޑުވައް އެއްގޮތް ވާން ޖެހޭނެ. ބަނޑުވައް ދެން މުދައްރިސް ހަމަ މީހުން ގާތު ބުނާ ހިތްވަނީ، ތިޔަ ކުދިން ގާތުވެސް ބުނާ ހިތްވަނީ އަޑަށް ތަބާވެގެން ޅެން ހަދައްޗޭ. ލޮލަށް ފެންނަ އަކުރަކަށް ނޫނޭ. ލައްބަ. ކީކޭ މި ބުނީ؟ އަޑަށް ތަބާވެގެން. ވަރަށް ރަނގަޅު. އެއީ ވަރަށް މުހިއްމު ކަމެއް. ލަފުޒުގެ ރީތިކަން ހުންނަން ޖެހޭނެ. އަދި ވަރަށް މުހިއްމު އެއްކަމެއް މަދޭ. ކޮން ކަމެއް؟ ކޮންމެ ކޮންމެ ވާހަކައެއް ދެއްކިދާނެތަ ޅެމުގަ؟ ނުދެއްކޭ. ދެން ކޮންމެ ކޮންމެ ގޮތަކަށް ވެސް ނުގެނެވޭނެ. ވަރަށް ރީތިކޮށް ގެންނަން ވާނެ. ވަރަށް ނަލަކޮށް ގެންނަން ވާނެ. މިސާލަކަށް އަހަރެންގެ ކުޑަބުޅާ ގޮވަނީއޭ ބައު ބައު. ޅެމެއް މީ. އަހަރެންގެ ކުޑަބުޅާ ގޮވަނީއޭ ބައު ބައު. މީ ޅެމެއް. ދެން އެހެން މީހަކު ޅެމެއްގަ މީ ހަދަނީ އޭނާޔަކީ މިރުހެއްމެޔޭ. އޭނާޔަކީ މިރުހެއްމެޔޭ. އެކަ ރުޅިގަދަވާނެ، ކުޅިގަދަވާނެ. އެކަމު ދެން ބުޅަލުގެ ވާހަކަ ދެއްކިއިރު މާ ބޮޑު މާނައެއް އެބައޮތްތަ؟ ނޫން. އެހެން ވެއްޖިޔާ މީ ފުރިހަމަ ޅެމެއް، ޚާއްޞަކޮށް ބޮޑެތި މީހުން އަމާޒު ކުރާ ޅެމެއް ކަމަށް ވަންޏާ އޮންނަން ވާނީ ކޯޗެއް އެންމެ ރަނގަޅު އެކައްޗަކަށް؟ ބަސްކޮށާރު ރަނގަޅު. އެ ވާހަކަ ބުނެފިތާ؟ ދެން ކޯޗެއް؟ އޭގެ މާނަ. މާނަ، ވަރުގަދަ މާނައެއް އޮންނަން ޖެހޭނެ. ދެންމެ ވަޠަން އެދޭ ގޮތަށް ވަރަށް ރީތި މާނަ އެބަ. ޝަހީދުންގެ އީދޭގަ ހަމަ އެހާ ޗާލު މާނަ އެބަ. އޭގެ ޅެމެއް ހަނދާން އެބަހުރިތަ އެހެން ޅެމެއް؟ އަލިރަސްގެފާނު. އަލިރަސްގެފާނުގެ ޚިދުމަތް. އެ ވަރަށް މުހިއްމު ވާހަކަތަކެއް، ޚިދުމަތެއް ވަރުގަދަ. ދެން އެހެން ޅެމެއް ހަނދާން އެބަހުރިތަ؟ ސުވަރުގެ. ސުވަރުގެ. ވަރަށް މި އިބްރަތްތެރި ވާހަކަތަކެއް ދައްކާދީފަ ހުރި ޅެންތަކެއް. މިކަހަލަ މައުޟޫޢުތަކަށް ޅެން އަންނައިރު ރީތި މާނައެއް އޮންނަން ޖެހޭނެ. އިނގޭ؟ ކޮބާ ޅެން ހަދަން ތައްޔާރުވަމާ؟ ލައްބަ. ވަރަށް މޮޅަށް ހަދާތި މިއަދު އިނގޭ. ކާފިޔާ ބަނޑުވައް ވެސް ރަނގަޅުކޮށްގެން. ކިތައް މިނެޓް ބޭނުންވަނީ؟ 5 މިނެޓް. 5 މިނެޓް. މައްސަލައެއް ނެތް. 5 މިނެޓް މި ދެނީ އިނގޭ. ލައްބަ. ވަރަށް ރަނގަޅު. މިހާރު މި ކުލާހުގެ ބައިވެރިންނަކީ ހަމައެކަނި ކުލާހަށް އަންނަ ބައެއް ނޫން، ކުލާހަށް އަޑުއަހަން ވެސް މިތިބީ ހަމަ ބައިވެރިން. އެހެންވެ އަޑުއަހަން ތިބި ކުދިންނަށް ވަގުތު ސަލާމަތް ކުރުމަށްޓަކާ މި ކުދިން ޅެން ހެދޭ މުދައްރިސަށް ވަގުތުން މި ހުށަހަޅާލަނީ. 5 މިނެޓަށް ފަހު އެ ކުދިން ހަދާ ޅެން ތިޔަ ކުދިން ހުށަހަޅާލާނީ. އެކަމް މި 5 މިނެޓް އަހަރުމެން މަޑެއް ނުކުރާނަން. މުދައްރިސް ނިމިއްޖެ. މުދައްރިސް ނިމިއްޖެޔާ ވަޅުލާނެ އިނގޭ. އަޅުގަނޑު މަސައްކަތްކޮށް ނިމިއްޖެ. މަސައްކަތްކޮށް ނިމިއްޖެ. ކޮން މަސައްކަތެއް ކުރީ؟ ފޮހެލީތަ؟ ޅެން ހެދުން. ޅެން ހެދީ. ޅެމެއް ހެދީ. ކިތައް ބައިތު ހެދީ؟ ހަތެއް. ހަ ބައިތު ހެދީ. ކިތައް ބައިތު ހެދީ؟ ހަތަރު ބައިތު. ހަތަރު ބައިތު. ކޮންމެ ކުއްޖަކު ހުށަހަޅާނީ ތިން ބައިތު. ދެން އެކަމް ރަޒާން މާ ގިނައިން ހެދީތީ ހަތަރު ބައިތު ހުށަހަޅަމުން އިނގޭ. ރަޒާން މައްސަލައެއް ނެތްތަ؟ ހަ ބައިތު ހުށަހަޅަން ވެއްޖެ ވަގުތު ދާނެ. އެހެންވީމަ ކޮންމެ ކުއްޖަކު ހުށަހަޅާނީ ތިން ބައިތު ނުވަތަ ހަތަރު ބައިތު އިނގޭ، ކުއްޖަކު ބޭނުން ވަރަކަށް އިނގޭ. ލައްބަ. ފުރަތަމަ ހުށަހަޅަމާ ހިނގާ މި މަޚްތޫމް. މަޚްތޫމް ކޮން މައުޟޫޢެއް؟ ހުވަފެނެއް. ހުވަފެނެއް. ޅެން ކިޔާ ގޮތަށް މިހާރު ދެންމެ އިވުނެއްނު އިބާނަތު ކީ އަޑުވެސް ދޯ؟ ހަމަ އެގޮތަށް ވަރަށް ރީތިކޮށް ކިޔާލަ. ކޮ ފަށާ. ނިދި ލޮލުގާ ޖެހިދާއިރު. ނިދި ލޮލުގާ ޖެހިދާއިރު. ނިދި ލޮލު ނުކިޔާނެ. ނިދި ލޮލުގާ ޖެހިދާއިރު. ކުރިއަށް. ނިދި ލޮލުގާ ޖެހިދާއިރު، ނުނިދި އޮތިން ދަންވަރުގާ. ނިދި ދުރުގާ ބަލައިގެން އޮތް. ނިދި ދުރުގާ، އާ؟ ނިދި ދުރުގާ ބަލައިގެން އޮތް މި ހަށީގާ ނުޖެހެން ލައި. ލޮލުގެ ބަރުން ނިދުނު އިރުން ފެނުން ލޮލަށް މީ ފިލްމެއް. ހޮލުނު ގޮތުން ބެލުނު ގޮތުން އެ މަންޒަރެއް އޭ ސިހުރެއް. އުދުހި މަގޮސް އަރާ ވިލާ ތަކަށް ވަނިން ބަލާލުމަށް. މުދުނު ލޮލަށް ލިބުނު ފެނުނު ތަކެއް ވުމަށް އަރާ ހިތަށް. މަޚްތޫމް، ވަރަށް ރީތި އިނގޭ. އެކަމް އެބަހުއްޓޭ ކުދި ޚިޔާލު. މި މަޚްތޫމް ފެށިއިރު މިއޮތީ ނިދި ލޮލުގާ ޖެހިދާއިރު. ކުޑަކޮށް ބައްޓަމުގަ ހުރޭ ތަފާތެއް. ފަހުން އައިރު މުޅިން ވެސް އޮތީ ބަލާ ބަލާ އެ ފާޑަށް އިނގޭ. އެއް އަދަދުގެ މި ގޮތްތަކެއް މި ހުރީ ފެންނަން. މުދައްރިސް ގަބޫލުކުރޭ އެއް އަދަދުތަކެއް. ދެން އަޅާގަތީ ހޮލުނު. ހޮލުނު އެއީ ކޯޗެއް؟ އެއީ ދެން އަނެއް ލިޔާނެ އެއްޗެއް ނޭނގެން ލިޔެލާފަ އިނީ. އެހެން ވަނީ. ހުލުނު ލިޔުނު ނަމަ ލުހުނު ކިޔައިގެން މާނަ ބަދަލުކުރޭ. ލުހުމަކީ އެ އެއްޗެއް އައުން. އެކަމް ދެން ރަނގަޅު. މުދައްރިސް ވަރަށް އުފާކުރަން. 5 މިނެޓުން ތިން ބައިތެއް ހަދާލެވުނީމާ، ހަތަރު ބައިތު، ފަސް ބައިތު ހަދާލެވުނީމާ ރަނގަޅެއްނު. އެހެންވެ ރަނގަޅު، ވަރަށް ރީތި އިނގޭ. ހަމަ ސާބަހޭ ބުނާނެ. އެކަމަކު މީގަ މާނަ އޮތީމަ އެއީ ވަރަށް ފުރިހަމަ ކަމެއް. ތާލަށް ކެނޑޭނެ. އެކަމު ދެ ބައްޓަމެއް އެބަ ފެނޭ މި އިނގޭ. ލައްބަ. މައްސަލައެއް. ކޮބާ ރަޒާން ކިޔަންވީނު؟ ލައްބަ. ކިޔާލާބަ. ކޮން މައުޟޫޢު ކިޔާލާފަ ކިޔާލާ. އަހުރެންގެ ގައުމު. ރަނގަޅު. އަހުރެންގެ މި ގައުމޭ ދިވެހި ފަޚުރާ ޝަފަރު ވެރިވީ މިތާ. ޝަފަރޭތަ އޮތީ ލިޔެފަ؟ އެ އަޅުގަނޑަށް އޮޅިގެން. ޝަރަފު ލިޔަން ތި އުޅެނީ ދޯ؟ ލައްބަ. ޝަރަފޭ ކިޔަނީ، ޝަފަރުއެއް ނޫނޭ. ރަނގަޅުކޮށްލާން ކުރިއަށް ގެންދޭ. އަހުރެންގެ މި ގައުމޭ ދިވެހި، ފަޚުރާ ޝަރަފު ވެރިވީ މިތާ. އަހުރެންގެ މޭ ދިއްކޮށް އަބަދު އެދިގެން ހިމާޔަތް ދޭ މިތާ. އަބަދު ހިމާ ކިޔާފަ ޔަތް ކިޔަނީ. ހަދާ ނިމުނީމަ، ޅެން ހަދާ ނިމުނީ ކިޔާނީ ހިމާޔަތް އިނގޭ. ލައްބަ. ކިޔާލަ އެގޮތަށް. އަހުރެންގެ މޭ ދިއްކޮށް އަބަދު އެދިގެން ހިމާޔަތް ދޭ މިތާ. ދިވެހިވި ބަހާ ދިވެހިވި ގޮތާ މި ވެހިން ނުހަނު ގޮތް ހުރި ހިނގާ. ރިވެތިވި އުޅުން ފެނިދާ މިތާ އެއްވަނަ ލިބޭ ގައުމޭ ހިނގާ. ރަނގަޅު. އަދު ކަރުނައިން ތެމި ލޯ މަގޭ ދާނޭ ގަމުން އާ ކަންތަކެއް. ދާނޭ ގަމުން ހިނގަމުން. ގައުމުން. ގައުމު، ގަމުން ކީހެން ހީވި. ލައްބަ. ހިނގާ ފިލިކިޔަން ދަސްކުރާ ކުލާހަކަށް ދަމާ ދޯ؟ ރަނގަޅު. މައްސަލައެއް ނެތް. އަވަހަށް ކިޔަމާ ހިނގާ. އުނިވީ މިތާ ފެނިވުން ނުހަނު ނޭދޭ މިއީ ރަށްފުށު ބައެއް. ނުނިމޭތަ؟ މިހާރު ހަ ބައިތު ވެއްޖެއްނު؟ ތިން ބައިތު. ތިން ބައިތު އެވީ. މުދައްރިސަށް ހީވޭ ވަރަށް ގިނަ ބައިތު ކިޔައިފިން. އަވަހަށް ކިޔާލާނެ ބައިތު. ފަސްގަނޑު ލެއިން ތެއްމާ ހަށިން ލޭ އޮހޮރުވީ ބަތަލުން ދިރުން. ގަސްތުން ނުކުމެ ގުރުބާންވެވީ ތިބިވީ ބަތަލު ވީ ފަސް ދިރުނު. ބަރާބަރު. ވަރަށް ޗާލު އިނގޭ. ލައްބަ. ރަޒާން. ރަޒާން އެބަޖެހޭ އަތުލިޔުން ވެސް ރީތި ކުރަން. ލައްބަ. މިހާރު މި ލިޔެލި ގޮތުން ނުސާފުވީމަ ތިހާވަރަށް ކުށް ތި ކިޔަނީ. އަމިއްލަ ލިޔުނީ އަމިއްލަ ކުށް ތި ކިޔަނީ. ލައްބަ. ދެން ފަހަރަކުން ޖެހޭނެ ލިޔުން ރީތި ކުރަން އިނގޭ މިކަހަލަ ކުލާހަށް ނެރެ. މުދައްރިސް އެންމެ ފާހަގަކުރަނީ މި މަޚްތޫމް ވެސް އަނެއްކާ މި ރަޒާން ވެސް ބަނޑުވާ އަކުރު ކާފިޔާ ވަރަށް ރަނގަޅަށް އެބަހުރި. އެކަމު މަޚްތޫމާ ރަޒާންއާ ތަފާތުވާ ތަންކޮޅެއް މި އެއްގޮތް ކަމެއް މި ކޮންމެ ބައިތެއްގަ ވަކިން މިހިރީ ކާފިޔާ އެއްގޮތް ކޮށްފަ. އިނގޭ؟ ލައްބަ. އެވެސް ހަމަ ހަދާ ގޮތެއް. އެކަމު އެއްބައިތުގަ އެބަ ބަނޑުވަން އެއްގޮތް ނުކޮށް ރަޒާން. ދޯ؟ ލައްބަ. ތިންވަނަ ބައިތުގަ. އެހެންނަމަވެސް ހަމަ ވަރަށް ރަނގަޅު މަސައްކަތެއް އިނގޭ. އަދި އިތުރަށް މި އިސްލާހު ކުރަން ބުނެފިޔާ ބަސްކޮށާރު މުއްސަނދި ކޮށްލައިފިޔާ ވަރަށް ރަނގަޅުވާނެ. ކޮބާ އަވަހަށް ކިޔަން ފަށާ. ލައްބަ. އަވަހަށް ފަށާ، އަވަހަށް ފަށާ. މަގުމަތީގެ ބިރު. މަގުމަތީގެ ބެރޭ؟ ބިރު. ބިރު. ކިޔާ. ނުކުންނަން އަދު ނުވެސް ކެރިވާ، މަގޭ ވީ ބަލަ ރަށުން ރަށްދެރަ. ފުކުން ވިހަ ހިލި ދިރުން ލިބި އަދު، ވަރަށް ފަރުބަދަ ބިރެއް ދިރި ދެރަ. ޖަހާފާނޭ ހިތާ ދެކޮޅަށް، ބަލާ ދުއްވަން ފެށީމާވެސް، ފަހާ އަތުލާ މޮޓޯސައިކަލު ފުޑާލާނޭ ނުވަސް އެކިވެސް. ލޮލުން ނުދެކޭ ކަމެއް ބޮލުލާ، މޭ ބައްދާލާ ޖަލަށްދާ ވަރު، ލަހުން ކުރަމުން އެ މަޅިފައްތާ ބެދޭނޭ ގޮތް ވަނީ ގިނަވެސް. ވަރަށް ރަނގަޅު. ތިން ބައިތު ކިޔުނީ. ދެން ވަގުތެއް ގޮތުން އަނެއް ބައިތު ކިޔާނެ ކަމެއް ނެތް އިނގޭ. ލައްބަ. މި ވަރަށް ރަނގަޅަށް އެބަހުރި އިނގޭ ސަރ. މީގެސް މިހިރީ ކޮންމެ ބައިތެއް ވަކިން ބަނޑުވާ އަކުރު އެއްގޮތް ކުރުމާ ފަހު ބައިތު މިއޮތީ އެއްކަލަ ކޮންމެ ބައިތެއް އެންމެ މައްޗަށް ގުޅޭ ކަހަލަ ގޮތަކަށް. ދެން އެކަމު ރަނގަޅު ފުރަތަމަ ފަހަރު މިހެން ހަދަން ވީމަ އިނގޭ. ލައްބަ. ވަރަށް ބަރާބަރު 5 މިނެޓުން ވަރަށް ރަނގަޅޭ. ކޮބާތަ މި ލޮހުން ކުރަމުން އެ މަޅި؟ ރަޒާނާ ދެމީހުން މާ ގާތުގަ ތިބި، މަޚްތޫމާ ދެ ކުދިން ގާތުގަ ތިބީމަ ލޮހުން ލޮހުން ތި ކިޔަނީ ދޯ ދެ ކުދިން ވެސް. މައްސަލަ ލޮހުނު ކިޔަން ވެގެން ދޯ ތި އުޅުނީ. ލައްބަ. ހިނގާ މަސައްކަތް ހަމަ ސާބަހޭ މުދައްރިސް ބުނާނީ އިނގޭ. ތިން ކުދިން ވެސް، ތިން ކުދިންގެ މަސައްކަތް ހަމަ ވަރަށް ރަނގަޅު. މި ވަރަށް ރީތި ބައިތެއް މުދައްރިސް އިއްވާލާނެ ޅެމެއް. މި ޑޭސީމާގެ ފާއިޒާ. އެ ކާކުތަ؟ ޅެންވެރިއެއް. ޅެންވެރިއެއް. ވަރަށް މޮޅު ޅެންވެރިއެއް އެ އިނގޭ. ޑޭސީމާގެ ފާއިޒާ ހައްދަވާފައި ޅެމެއް މި ކިޔާލަދެނީ. މި ތިޔަ ކުދިން އަޑުއަހާލާފަ މީގަ ޚާއްޞަކޮށްލެވޭ ކަންތައްތައް ކިޔާލާތި އިނގޭ. ފަތްތަކުތެރޭން ބޭނުންވަނީ ވިޓަމިން ލިބޭ މޮޅު ފަތްފަތޭ. ފަތްތަކުތެރޭން ގެއްލުންދެނީ ވަކިވާން އެޔާ ދަތި ދުންފަތޭ. އަނގައިން ބުނާހާ ބަސްތަކަށް ހުއްޓުން އެ އަރުވާ އެއްޗަކީ އަނގަ ލެއްޕުމަށް ބޭނުންކުރާ ދެފަރާތުގާވާ ތުންފަތޭ. ލޯބިން ކުދިންނާ ތޮޅުލުމަށް، ބޮސްދީ ހަދާ ފިރުމާލުމަށް، ލޯބިން ފިތާލާ އެހަދަނީ ލޮބުވެތިވި ނަލަ ކޯތާފަތޭ. އެކި މާމަލުގެ ވަސް ވަކިތަކުން ވަހުގާ އެވާ މީރާ ނުބައި، ވަކި ކޮށް ސިކުނޑިއަށް ފޮނުވުމަށް، ވަކި ކޮށް ސިކުނޑިއަށް ފޮނުވުމަށް މެދުވެރިވަނީ އެ ނޭފަތޭ. އެ ވަހެއްގެ ވަސް އެ ނުބައިވެގެން އެ ދުވާ ތަނެއް ކަމުގާ ވަނީ، އެ ވަހުގެ ދަލުން ދާ ހިލުމުން ވަސްގަނޑު އަރާ އެ ކިހިލިފަތޭ. ނިޢުމަތްތަކުގެ ތެރެއިން ވެޔޭ ފަސް ނިޢުމަތެއް ކަނޑައެޅެވިގެން، ގިއުގަނޑު ތެރެއިން ހިމެނޭ އެއީ ދޮރު އަށި ކަމަށްވާ ކަންފަތޭ. ކޮބާ ދެންމެ އިވިގެން އެދިޔައީ ޑޭޒީމާގެ ފާއިޒާ ހައްދަވާފައި ޅެމުގެ ސުރުޚީއަކީ ހީވާ ގޮތުން ކޮން ސުރުޚީއެއް އޮންނާނެ؟ ފަތް. ފަތް. ދެން ހުސް ފަތުގެ ވާހަކަ ވިޔަ ދޯ ކީ ދޯ؟ ލައްބަ. މި ޑޭޒީމާގެ ފާއިޒާ ނުދައްކަވާ ފަތެއްގެ ވާހަކަ އަޅެ ބުނެބަލަ. ހާލުގެ ފަތް. ހާލުގެ ފަތް. ވަރަށް ރަނގަޅު. އިނގޭ. ދެން މި ރަޒާން ފާހަގަކޮށްލެވޭ އެ އުފެއްދުންތެރިކަމުގެ ފަތާ ގުޅުވާލާފަވާ އެއްޗެއް އަޅެ ބުނެދީބަ، ޅެމުން އިވުނު. ވަކިވާން އުނދަގޫ ފަތަކީ ދުންފަތް. ދުންފަތް. ވަކިވާން އުނދަގޫ އެޔަށް އޮޅު ދެވިހިފީމަ. ހަގީގަތު ވަކިވާން ޖެހޭ ފަތެއް އެއީ. ކޮން ފަތެއް؟ ދުންފަތް. ވަކިވާން ޖެހޭ ފަތް ކޮން ފަތް؟ ދުންފަތް. ދުންފަތް. ވަރަށް ބަރާބަރު. ދެން ކޮން ލަފުޒެއް، ދެން ކޮން ފަތެއް ރަޒާން؟ ދެން ކުދިންނަށް ލޯބިން ބޮސްދީ ހަދަން ތުންފަތް. ތުންފަތް. ވަރަށް ރަނގަޅު. މި އަޅެ ނުޒުހާ ފާހަގަކޮށްލެވުނު އެހެން ފަތްތަކެއް އަޅެ ކިޔާދީބަ އުފެއްދުންތެރިކަމުގެ ގޮތުން. ކޯތާފަތް. ކޯތާފަތުގަ އެވެސް ފަތެއްގެ ގޮތުގަ ދޯ އެ ސިފަކުރަނީ؟ ލައްބަ. ފަތް އުފުރާލަން ވީނު ނުޒުހާގެ ފަތް. ނުއުފުރޭނެ ދޯ؟ ދެން ކޮން ފަތެއް؟ ދެން ނޭފަތް. ނޭފަތް ވެސް ވަރަށް ރަނގަޅު. މަޚްތޫމް އެބައޮތްތަ ޚާއްޞަ ފަތެއްގެ ވާހަކަ ދައްކާ؟ މީ ކަންފަތް. ކަންފަތް. ދެން؟ ކިހިލިފަތް. ކިހިލިފަތުގެ ވާހަކަ ވަރަށް ރަނގަޅު. މި ހުންނަނީ ބަލާލަ އާ ޚިޔާލު. މިއަށް ކިޔަނީ ކީކޭ؟ އާ ޚިޔާލު. އާ ޚިޔާލު. މޮޅު ޅެމެއް ވިއްޖެ އާ ޚިޔާލު އަންނަންވާނެ އިނގޭ. ލައްބަ. ހިނގާ ފިލާވަޅު ނިންމާލަމާ. މީ އެ ފަހު ފިލާވަޅު އިނގޭ. ލައްބަ. މުދައްރިސް ތިޔަ ކުދިންނަށް ކިޔާދީފިން ހަތް ވަޒަނެއް މުޅި ކުލާހުގަ އިނގޭ. ޅެން ހަދާއިރު ވަޒަން ކިރާނެ އެއްގޮތަކީ މި ކޮންމެސް ކަހަލަ ތައްގަނޑެއް ކިޔާ. މިސާލަކަށް ހޯދާ ބަލާ. ހޯދާ ބަލާ ނޫނީ ހޯދަމާ. އަނެއްގޮތަކީ ކޮބާ؟ އަނެއްގޮތަކީ ފިލިގުނުން، ފިލިގުނުން ވަޒަން އަދަދު ކިޔުން. މަޑުކުރޭ. އަނެއްގޮތަކީ؟ ފިލިގުނުން. ފިލިގުނުން. އެ ދެގޮތް މުދައްރިސް ކިޔާދީފި. ރީތިކޮށް ޅެން ކިޔަން ދަސްކޮށްފިޔާ ފިލި ނުގުނާވެސް ވަރަށް ރީތިކޮށް ޅެން ހެދޭނެ. ދެން ވިސްނާލަން ވަޒަނަށް ކިރޭ އެ ދެގޮތް އޮންނައިރުގަ ވަޒަން ތާލަ ކަނޑަންޖެހޭނެ ވަރަށް ރީތިކޮށް. އެބައި ބުނެދިނީ. ދެން ތާލަކީ ކޮބައިކަން ބުނެދީފަ އަދި ކާފިޔާ ބަނޑުވަށްވެސް ކިޔާދިނީ. މިއަށްފަހުގަ މި ލޮލަށް ރީތިވާ ކަންތައްތަކެއް ހުރޭ ލަފުޒު އެތުރިގެންދާ ގޮތުގަ މި ކަންތައްތައް. މީގެ އިތުރަށް ނުފެންނަ ބައި އޮވޭ. އެއީ ކޮންބައެއް؟ މާނަ. މާނައިގެ ވާހަކަ. ވަރަށް ރަނގަޅު. ރީތި މާނައެއް އޮންނަން ޖެހޭނެ. ދެން ވިސްނަން ޖެހޭނެ އާ ޚިޔާލާ އާ ލަފުޒާ ހިމަނަން ދޯ؟ ދެން މުދައްރިސް ހީކުރަން މި ކުލާހުގަ އަޑުއަހައިގެން ބައިވެރިވި ކުދިން ވެސް މިހާރު ކޮންމެވެސް ވަރަކަށް ޅެން ހަދާނެ ކަމަށް. ގައިމުވެސް މި ކުލާހު ކުދިން ވަގުތު ދީފިޔާ ހަމަ ވަރަށް ރަނގަޅު ޅެން ހަދާނެ ކަމަށް މުދައްރިސަށް ޔަގީން. ހެދޭނެތަ؟ ލައްބަ. ނުޒުހާ، އެހެންވެއްޖެ ނުޒުހާ ޅެންވެރިއެއްތަ؟ ތީ ކޮން ހާލެއް؟ ނުޒުހާ. ޅެންވެރި. ދެން ރަޒާން ވެސް ހެދޭނެ. ލައްބަ. ވަރަށް ރަނގަޅު. ރަޒާން އެހެން ނޫނަސް ވެސް ޅެން ހަދާ ކޮންމެސް ވަރަކަށް މިހާރަކަސް ހަމަ މިފަދަ ކުލާހެއްގަ ބައިވެރިވެގެން. މަޚްތޫމް ކޮބާ؟ ޅެން ހެދޭނެތަ؟ ލައްބަ. އިރާދަކުރެއްވިޔާ ޅެން ހެދޭނެ. ހަދާފަ އަންނަންވާނެ އަދި މިކަހަލަ ކުލާހަކަށް ޅެން ކިޔާދޭން އިނގޭ. ލައްބަ. ވަކިވެލަނީ އެއްވެސް ސުވާލެއް އެބަ؟ ނެތް. ނެތް. އެހެންވެ މި ހިސާބުން ނިންމާލަން. މި ކުލާހުގަ ބައިވެރިވި ހުރިހާ ކުދިންނަށް ވެސް މި ކުލާހުން ފައިދާ ކޮށްފިކަމަށް މުދައްރިސް ޔަގީން ކުރަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އުއްމީދު މިކުރަނީ މިއަދުގެ ފިލާވަޅު ވެސް ތިކުދިންނަށް ވަރަށް ގިނަ އެއްޗިތަކެއް ދަސްވި ކަމަށް. މިހާ ހިސާބުން ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. ޕްރޮގްރާމް އުފައްދާ މި ހުށަހެޅީ އަސްމާ މޫސާ. އައްސަލާމު ޢަލައިކުމް.